హాయ్ ఫ్రెండ్స్, అందరూ ఎలా ఉన్నారండి? బాగున్నారా? నేను మీ శైలినండి. ఈ వ్లాగ్ వచ్చేసి మా మామిడి తోపు దగ్గరికి వెళ్తున్నాం రండి. మరి ఇక్కడ వచ్చేసి ఫస్ట్ కాయ మా పాపతో తెంపించారు. ఆల్రెడీ పాప తెంపింది. నేను వీడియో కోసం మళ్ళీ ఒకసారి తెంపమని చెప్పాను అనమాట. బేనీస వచ్చేసి ఒక 2 చెట్లే ఉన్నాయి. మిగతావన్నీ అంటి మామిడికాయలు అండి. బెంగళూరు మామిడికాయలు అంటారు. ఇదిగోండి, మా పిల్లలకి చాలా సరదాగా ఉంది. బాగా ఊహ తెలిసాక మామిడి చెట్టుతో తీసుకెళ్ళి మామిడికాయలు తెంపివ్వడం, మామిడికాయలు చూడడం అనేది వీళ్ళకి కాస్త థ్రిల్లింగ్గా అనిపించింది. ఇది తెంపనా అది తెంపనా అని చెప్పేసి అంటున్నారు. నాకు అందినవి నేను, మా డాడీ, మా మమ్మీ, మా ఆయన, పిల్లలు అందరం కలిసి మామిడికాయలు అనేది కోస్తున్నాము. ఇక్కడ పైన ఉందని చెప్పేసి చెట్టు ఎక్కారనమాట. మా అత్త వచ్చేసి అన్నారనమాట, మా మేనత్త, ఇంకా నీకు చెట్లు ఎక్కడం పోలేదా అని చెప్పేసి అడిగారు. చిన్నప్పటి నుంచి కాస్త చెట్లు అవి ఇవి ఎక్కడం బాగా అలవాటు అనమాట. పైన ఉండేసరికి చిక్కం అవేం లేదు, అందువల్ల ఎక్కి తెంపాల్సి వచ్చింది. చిన్న చెట్లే కాబట్టి. ఇక్కడ మా పిల్లలు వచ్చేసి బాగా షికారు చేస్తున్నారు. ఇవి తెంపనా అవి తెంపనా అని చెప్పేసి అడుగుతున్నారనమాట. లేదు లేదు, మనకు కావాల్సినవి ఇవే, అవన్నీ వద్దు, ఇప్పుడు కాదు కోసేది అని చెప్పేసి అంటే ఇంకా వాళ్ళకి కాస్త సరదాగా ఉంది. ఇంకా తీసుకొచ్చిన బాస్కెట్లో వేస్తున్నాము. ఇప్పుడు మా ఆయన కూడా చెట్టు ఎక్కారనమాట పైన ఉండేసరికి. ఇప్పుడు వచ్చేసి చిన్న చెట్లు పెట్టామండి. ఒక 4-5 మంత్స్ అవుతుంది. చిన్న చిన్న చెట్లు మళ్ళీ పెట్టాము. అదిగోండి ఇవే. ప్లీజ్ లైక్, షేర్, కామెంట్ and subscribe friends. Shallow Beauty at Home. Thanks for watching. Bye bye. See you in next vlog friends. Take care.